由社交舞演變成嘅體育舞蹈之所以風靡全球，因為佢係一種全世界上通用嘅形體語言。香港國際舞蹈公開賽就俾我哋了解更多啊！嚟自有16個國家地區啦，就500幾600隊嘅選手咧參加我哋全2日以嚟咧1400多個組別嘅比賽。咁我都好希望藉住呢一個活動咧，能夠為大家一度推廣體育舞蹈活動㗎。而家睇緊嘅就係拉丁國際業餘組別嘅決賽啊！當中最吸引嘅就係森巴，熱情洋溢，節奏強勁。嚟緊呢一隊就係港隊嘅代表陳慶偉同埋田麗琪啊，兩位中6嘅學生啊，為咗挑戰世界級嘅黑池舞蹈賽，仲特別休學1年添。佢哋話同咁多國際選手一齊比賽，學到好多技巧啊！我諗我哋嘅舞蹈嘅可能爆發力啊，或者情感方面仲可以有所進步啦。咁我哋4月底會去到黑池啦，去英國。咁我哋會喺嗰度當地做一啲賽前嘅熱身賽啦，同埋跟一啲之前攞過世界冠軍嘅教練老師咧去做一啲訓練咯。隨後愛沙尼亞隊組合就勝出，仲俾咗好多意見俾港隊啊！ In dancing world, we used to say floor craft. It means when we are many couples on the floor, we need to go through the other couples and not eat the other couple. But probably the couples were too young and not so experienced. But we're looking forward to at that moment that we'll learn and they will do better. 業餘選手比賽完就輪到職業選手出場啦。國際標準舞當中最難掌握嘅就係 Tango 啦。據說係起源於情人之間嘅秘密舞蹈啊！其他嘅跳舞可能都係面帶微笑嘅，但係 Tango 表情就嚴肅，表達剛勁有力嘅風格啊！最後標準國際職業冠軍就係529嚟自澳洲嘅尼傑他同埋多芬尼啊！香港舞蹈水準就越嚟越高，正係因為有好多國際選手嚟到香港交流，同埋參與香港舉辦嘅國際賽事。